ވެއްޖެ އާއިލާތައް. އެއްކަލަ ފައިސާ ޗާޕްކޮށްގެން ދިވެހި ރުފިޔާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ތެރެއިން ނެރުނީމަ މިވާ ގޮތަކީ ޑޮލަރުގެ އަގު އިންތިހާޔަށް ބޮޑުވަނީ. ކުރީގަ 16 ރުފިޔާޔަށް ބޮޑު އަގުގަ ޑޮލަރު ގަންނަން ވިޔަސް 16 ރުފިޔާ ލިބޭ ޑޮލަރު މިހާރު ގަންނަން މިޖެހެނީ 18 ރުފިޔާ. ގަނެގެން ކިހިނެއްތޯއޭ ސަލީމްބެ ރެޑްވޭވުން ވިއްކާ ކިރުދަޅު އަގު ހެޔޮ ކުރާނީ؟ ނުކުރެވޭނެ. ވިޔަފާރިވެރިން ޑޮލަރު ބާޒާރުން އަގުބޮޑުކޮށް، ބޭންކްތަކަކަށް ނުދެވޭ ވިޔަފާރިވެރިން ބޭނުންވާ ވަރަކަށް ޑޮލަރެއް މިހާރަކު. ޖެހެނީ ކަޅު ބާޒާރުން ގަންނަން. 18 ރުފިޔާޔަށް ކުރީގަ 16 ރުފިޔާ ކަޅު ބާޒާރުން ގަންނަ ކަމަށް ވަންޏާ ގަންނަ ޑޮލަރު މިހާރު 18 ރުފިޔާ ގަނެގެން އެއްވެސް ވިޔަފާރިވެރިޔަކަށް އަގު ހެޔޮކޮށް މިހާރު މުދަލެއް ނުވިއްކޭނެ. އެއްކަލަ އަންހެން ބޭފުޅުން މޫނުގަ ހާކާ ކްރީމާ، އެއްކަލަ ފިރިހެން ބޭފުޅުން ބޮލުގަ ލާ ޖެލްދަޅާ މިހާރު ކުރީގަ ގަތް އަގަކަށް ނުގަނެވޭ. ނެޕީ ނުގަނެވޭ، ކިރުދަޅެއް ނުގަނެވޭ، ކިރު ޕެކެޓެއް ނުގަނެވޭ މިހާރު ކުރީގަ ގަންނަ. ތިން އަގު ބޮޑުކޮށް ގަންނަނީ. ދިރިއުޅުމުގެ ހަރަދުތައް ބޮޑުވެއްޖެ. މީ